집중호우에 세찬 비바람까지 그야말로 봄비가 무척 요란하게 내렸습니다. 이 건조함을 달래주긴 했지만 곳곳에서 피해가 잇따랐는데요. 호우주의보는 대부분 해제됐지만 앞으로 오늘 밤까지 최대 20mm가량의 비가 더 예상됩니다. 또 내일은 소강 상태에 접어들었다가 밤 한때에 다시 비가 조금 더 내리겠습니다. 내일 오전까지 바람도 강하게 불겠습니다. 특히 부산과 남해안에는 순간 풍속 초속 20m 이상의 태풍급 강한 바람이 불 것으로 예상되니까요. 시설물 점검 철저하게 해주시기 바랍니다. 비는 내일 밤까지 전국적으로 내렸다 그치기를 반복하겠습니다. 또 해안을 중심으로는 안개도 유입되겠습니다. 내일 내륙 지역의 아침 기온은 8도 안팎으로 오늘보다 낮게 출발하겠고요. 서부 경남의 낮 기온은 오늘과 비슷하겠습니다. 창원과 밀양 9도에서 시작하겠습니다. 낮 기온은 창원과 거제 16도, 밀양은 18도가 예상됩니다. 부산의 아침 기온 11도를 보이겠고요. 한낮 기온 부산 17도, 김해와 양산은 18도로 오늘보다 약간 높겠습니다. 풍랑주의보는 내일까지 이어지겠습니다. 바다의 물결은 전 해상에서 매우 높게 일겠습니다. 모레부터는 다시 쾌청한 날들이 이어지겠고요. 주말과 휴일 아침에는 반짝 춥겠습니다. 날씨였습니다.